ยินดีต้อนรับเข้าสู่ละซานโนนซาง เช่นเก่าเช่นเคยมาพบกับแม่ใหญ่เบล มื้อนี้ทางละซานโนนซางของเฮาได้โอกาสดีจะได้จัดส่งพาร์มเมอร์ไดน้ำ พร้อมปัจจัยการผลิตเกี่ยวกับการปลูกถั่วงอกไปที่แขวงเซกองนั่นเองพี่น้อง ซึ่งในนี้เนาะ ก่อนการส่งมอบทุกๆเทื่อ ทางเฮาจะมีการรีวิวให้พี่น้องเบิ่งว่าอุปกรณ์ที่เฮาจะส่งไปนั้นเฮ็ดเวียกได้แท้บ่ ซึ่งในตัวไทม์เมอร์ทางเฮาแม่นตั้งเวลาไปให้พี่น้องเป็นที่เรียบร้อยแล้ว และในตัวไทม์เมอร์เฮาก็จะมาทดลองอยู่ในตำแหน่งออน และพี่น้องเอาไปนำใช้จริงเนาะ จะอยู่ในตำแหน่งออโต้พี่น้อง เพื่อบ่เป็นการเสียเวลา มาเบิ่งกันเลย นี่ ไทม์เมอร์และไดน้ำแม่นเฮ็ดเวียกปกติเด้อพี่น้องเด้อ พี่น้องทางบ้านเพิ่นสะดวกรับแต่ไดน้ำ ไทม์เมอร์ และถั่ว แล้วก็จะเป็นที่ส่งเนาะ ไดน้ำแม่นแฮงดีพี่น้อง การเฮ็ดเวียกของอุปกรณ์แม่นเฮ็ดเวียกปกติเด้อ เดี๋ยวเขามาบอกอะไร การเฮ็ดเวียกของไดน้ำและไทม์เมอร์แม่นเฮ็ดเวียกปกติเด้อพี่น้องเด้อ หากพี่น้องทางบ้าน เขตเมืองละมาน แขวงเซกอง ก็สามารถอุดหนุนเพิ่นได้เนาะ เดี๋ยวเราจะปะเบอร์โทรไว้ให้ เพื่อติดต่อซื้อถั่วงอกเขตใกล้เคียง สำหรับพี่น้องทางบ้านเนาะ ที่สนใจอยากปลูกถั่วงอกหรือสร้างอาชีพให้กับครอบครัว ก็สามารถปรึกษาทางละซานโนนฟาร์มได้เนาะ ทางเฮาจะมีให้คำแนะนำเกี่ยวกับการปลูกถั่วงอก ดูแลตลอดอายุการปลูกถั่วงอกของพี่น้องทางบ้านเลย หากขาดปัจจัยเกี่ยวกับการผลิต บ่ว่าจะเป็นอาหารเสริม แป้งกันเชื้อรา อาหารเสริมขวดเดียวจบ ก็สามารถปรึกษากับละซานโนนฟาร์มได้เนาะ ทางเฮาก็ยังจะมีในถั่วแขกดำพม่า สำหรับปลูกถั่วงอก เป็นในถั่วคัดพิเศษจากโรงงาน หากพี่น้องมีผู้รู้จักหรือมีพี่น้องต้องการก็สามารถสอบถามข้อมูลเพิ่มเติมกับละซานโนนฟาร์มได้เด้อพี่น้องเด้อ อันนี้จะเป็นสิ่งที่พี่น้องสั่งเด้อ หินโซม นี่จะเป็นในถั่ว 10 กิโล นี่จะเป็นไดน้ำสองโต ไทม์เมอร์สองหน่วย อาหารเสริมขวดเดียวจบ แป้งกันเชื้อรา ฝากติดตามละซานโนนฟาร์มหน่อยเด้อพี่น้องเด้อ ติดขัดบ่อนใดเกี่ยวกับการปลูกถั่วงอกเนี่ย ปรึกษาละซานโนนฟาร์มได้